노래를 이제 그만하고 개인기 몇 개 더 보여드릴게요. 개인기로 해. 좋아. 닭인형. 플라스틱 닭인형. 닭인형 누르면 소리 나는 거 아시죠? 그래서 동민 선배가 저기 동생 눌러서 이게 장동민 배좀 한번 씨가 눌러주세요. 잘 제가 때리니까. 닭인형이고. 야 여러분. 잘한다. 재밌네. 갓난애기 울음소리. 이거 진짜 신기해. 너무 신기해. 와, 너무 잘한다. 잘한다. 대박이다 진짜. 아니 또. 또 이성균 씨. 이상균? 이정규 씨. 여기 비디오 스타. 나는 애 진짜 좋다. 오. MC 분들이 완전 매력적이다. 오. 진짜 최고야. 너무 좋은데? 그리고 성민이 형. 아, 진짜 팬이에요. 오. 진짜 똑같아. 언제 한번 선전해요. 진짜 똑같아. 아니 이거는 배우분들이 인정했어. 오, 진짜 똑같아. 너무 똑같아. 마지막으로 할머니? 한국에 거주하고 있는 미국인 직장인분 가장 직장 지각했을 때 네. 서막이 긴데 이거 너무 지금까지 잘해놓은 건 무너뜨리지 마라. 자다가. 직장인이 회사에 늦었을 때. 아, 자다가 잔 거부터 하는 거예요? 큐! 늦잠. 알람. 똑같다. 알람 소리 똑같아. 시계 못 봤어. 시계를 봅니다, 이제. 본다. 아. 다시 자는 거야. 이거. Oh my god! Oh no. I'm late. Bye, honey. Honey, kiss. Oh, I'm sorry. 야 로맨틱하네. Bye bye. 이거 좋아. Oh, shit. 아유, 어떻게 Oh 쉬었어. no. Oh, it smells. Oh, bathroom. 이러. Oh my god, grandmother. 1, 2, 3. 1, 2, 3. 아 재밌네. 잘한다. 아우 잘했어. 네. 저 이제 행복합니다. 길더라고.